Vishwanath and Sons team తో ఉన్నాము. సూర్య గారు, మమిత, the very very great Radhika Sharat Kumar garu and the intellectual director Venky garu. Subtitle? Yeah. Subtitle. అంటే వెంకీ గారి మధ్య మనకి సార్, లక్కీ భాస్కర్ ఇవన్నీ దేర్ ఆడియన్స్ ఆలోచించేలాగా చేస్తున్నారనమాట. సో అందుకని కానీ వెంకీ గారి సినిమాలని చాలా హట్కే ఉంటాయి, డిఫరెంట్. తొలి ప్రేమ తీస్తున్న ఈయనేనా అనిపిస్తుంది మనకి. సో ఆల్ డిఫరెంట్ కైండ్స్ ఆఫ్ ఫిల్మ్స్. ఈసారి విశ్వనాథ్ అండ్ సన్స్ని తీసుకొచ్చారు. వై విశ్వనాథ్ అండ్ సన్స్? డాటర్స్ ఏమయ్యారు? వేర్ ఆర్ ద డాటర్స్? I asked the same question. See, నాది సూర్య గారి IQ సేమ్ లెవెల్. Okay, good. First interview, let's make it interesting. We will not fight. అరే ఫస్ట్ క్వశ్చన్ అయితే మామూలుగా అవుట్ ఆఫ్ ద పార్క్. సన్స్ అంటే Yeah, actually, why sons? Why plural? Never thought about it, right? I thought they included me. మేబీ పార్ట్ 2 తీసినప్పుడు వచ్చేసి డాటర్స్ అని పెడతానండి. But sons ఏంటి? అంటే ఏం లేదు మ్యామ్, నాకు వచ్చేసి ఎప్పటి నుంచో నేను టాటా అండ్ సన్స్ అలాంటి కంపెనీకి నాకు ఎప్పుడు ఒక చిన్న ఫ్యాసినేషన్ ఉంటుంది. అందుకని వచ్చేసి ఎప్పుడైనా ఒక చిన్న లెగసీ లాంటి సబ్జెక్ట్ లాంటి ఒక సినిమా చేసినప్పుడు టైటిల్ అండ్ సన్స్ అని పెడదాం అనుకున్నాను. Old recall factor. జస్ట్ రీకాల్ ఫ్యాక్టర్ అంటే బీయింగ్ అ ఫ్యాన్ ఆఫ్ టాటా ఒక చిన్న ఇలా. ఓకేనండి, వి గాట్ ఇట్. ఒక్క నిమిషం, ఒకేలు తీసుకొచ్చాం కానీ ఇవ్వలేదు. సూర్య గారు కాదండి, ఇది నాకు ఇవ్వరా? నేను ట్యాక్స్ 50 ఎపిసోడ్స్ ఫినిష్ చేశాను. Oh, lovely. Congrats. Congratulations. థ్యాంక్ యూ. ఒక్క నిమిషం, ఇది సూర్య గారు కాదు, వెంకీ గారికి ఇవ్వరా? నేషనల్ అవార్డ్ వచ్చింది. National award. Congrats, Venky. కంగ్రాచులేషన్స్. కూర్చోండి. లక్కీ భాస్కర్ కి నేషనల్ అవార్డ్ ఫర్ స్క్రీన్ ప్లే వచ్చినందుకు మీకు హార్టీ కంగ్రాచులేషన్స్ అండి. Thank you. అండ్ ఆల్రెడీ నేషనల్ అవార్డ్ విన్నర్స్ అలా 1 2 3 అలా కూర్చొని ఉన్నారు. మమిత On the way. Next. On the way. Freshly baking. చైర్ కొంచెం అటు జరుపుదాం అనుకుంటున్నాను. సో హ్యాపీ అండి మిమ్మల్ని అందరినీ కలుసుకోవడము ఇవాళ. అండ్ విశ్వనాథ్ అండ్ సన్స్ గురించి ఇంకా చాలా విషయాలు తెలుసుకుందాము అని ఇక్కడికి వచ్చాము. ఫస్ట్ వీ విల్ స్టార్ట్ విత్ మమిత. విశ్వనాథ్ అండ్ సన్స్ అంటే మాకు అర్థం కావట్లేదు. ఇప్పుడు ఆ పోస్టర్లో ఉండే ఆ సన్న, లేకపోతే ఈయనే సన్న, ఈయన సన్న, ఈయన నేను సన్ నేను జస్ట్ వాట్ ఇస్ ఇట్? గివ్ us a little hint about Vishwanath and son. Who is the son? I thought it's Surya sir. You thought it's Surya sir? Yeah. So Vishwanath is Surya sir. No, it's my desire for son. Alala. యాక్చువల్లీ చాలా మంచి ఆన్సర్. See? Yeah. That's why you need intellectual ఇక్కడ పెట్టాలి. మమిత, మీరు సూర్య గారి ఫస్ట్ ఫిల్మ్ ఏది చూసారు? Which was the first film that you watched? Maybe in college of Surya sir's. Silliyanor Kadal. Yeah, I loved that movie. Me and my brother used to watch like Multiple times. multiple times. And you were studying? 5th standard, 6th standard. College. కాలేజ్ అప్పుడే ఉట్టర్కల అలాగే వదిలే ఉంటుంది. కాదు, ఇందులో టీజర్ లో ఆల్రెడీ ఒక డైలాగ్ ఉంది కదా, మనకి 20 years లో కనపడినటువంటి ఐసైట్ ఇప్పుడు ఉండదు అని. కానీ ఐ థింక్ దట్ ఇస్ కరెక్ట్ కాదు వెంకీ గారు. మీరు మీ పాయింట్ ఆఫ్ వ్యూలో రాసినట్టున్నారు. కానీ నాకు 20 అప్పుడు గ్లాసెస్ లేవండి, ఇప్పుడు లేజర్ ఉంది. కరెక్ట్. అది కాదు, ఇప్పుడు బేసిక్ గా ఐసైట్ పాడైతేనే బేసిక్ వస్తుంది. No, my power has come after mid-40s. I think it comes. Yeah, it comes back. What are you talking? Your eyes already are powerful. Yes, we agree. ఇట్లా క్లోజ్ పెట్టామంటే చాలు, మ్యాగ్నెటిక్ పవర్ హీ హస్ గాట్. Yeah. వెరీ దట్స్ ఫస్ట్ ఇట్లా జ్యోతిక గారు అట్రాక్ట్ అయిపోయారు దానికి. చాలా మంది అట్రాక్ట్ అయిపోయారు, బట్ అక్కడ ఎక్స్ట్రా మ్యాగ్నెట్ జ్యోతికాకి వెళ్ళిపోయింది. మ్యాగ్నెటిక్ పవర్. ఈ రోజు జ్యోతిక గారు లేరు కానీ రాధిక గారు ఉన్నారు కాబట్టి అన్ఫిల్టర్డ్ టాపిక్స్ చాలా వచ్చేస్తాయి బయటికి. రాధిక గారు, యూ వర్క్ విత్ శివకుమార్ సన్ and Shivakumar sir also. Like Vishwanath and Sons. And Karthi also. మీకు మేజర్ డిఫరెన్స్ ఏమనిపించింది వర్కింగ్ స్టైల్స్ లో శివకుమార్ గారికి సూర్య గారికి? నేనే డిఫరెన్స్. మీరే డిఫరెన్స్? శివకుమార్ గారు వచ్చి ఇస్ డిఫరెంట్ జానర్ ఆల్ టుగెదర్. సూర్య ఇస్ డిఫరెంట్. కార్తి ఇస్ వెరీ వెరీ డిఫరెంట్. ఓకే, సో ఆల్ 3 different kinds of people. అండ్ మీరు శివకుమార్ గారు, నేను I just asked ChatGPT. So it was telling that 1988 3 films released. Gurtunda? Must have been how many films? Almost 83 2 films of yours. I've told him more than seeing your wife, you would have seen me only because
ఎవ్రీ డే హీ వాజ్ షూటింగ్ విత్ మీ. సీరియల్ చేసాం కదా చిట్టి అన్నామలై, అదంతా రోజు ఎవ్రీ డే హీ వాస్ ఇన్ ద సెట్స్. సో ఇట్ వాస్ మై ప్రొడక్షన్. బట్ ఆయన వచ్చి నా దగ్గరికి వచ్చి మా అమ్మ ఒక 1 hour ఎక్స్ట్రా ఉండమ్మా, అయిపోతుంది సీన్. లేదు నేను వెళ్ళిపోతాను, నాకు టైం అయిపోయింది. 6 o'clock. ఐఎమ్ ద ప్రొడ్యూసర్, బట్ హీల్ కమ్ అండ్ బెగ్ మీ. హీస్ లైక్ దట్. He's fully devoted. I think they must have done some 3,000, 5,000 days of work. Together we've done a lot. All put together, no? అమేజింగ్ కదా.